చిన్నప్పుడు చేపట్టుకుని నేను ఉన్నానని ధైర్యం ఇచ్చారు. ఇప్పుడు అదే కూతురు కష్టమని వస్తే అవమానంగా చూస్తున్నారు. నేనొచ్చిన రోజే నాతో గొడవ పెట్టుకున్నావు. అమ్మోరికి నగలిస్తే అవి దొంగతనం చేశావు. నా కూతురి నిశ్చితార్థపు ఉంగరాలు పోగొట్టావు. ఇలా చెప్పుకుంటూ పోతే నువ్వు చేసిన గొడవలకి అంతే లేదు. అమ్మా, మీరు చెప్పిన వాటిలో ఏదే నేను చేయలేదమ్మా. ఇవన్నీ నా మీద వేసిన నిందలే తప్ప నిజాలు కావమ్మా. నార్మై, ఇంకొక్క మాట అన్నావంటే నిన్ను చంపేస్తాను. నిన్నిలా కాదే, నువ్వు చేసిన తప్పుకి నీకు శిక్ష పడాలి. నేను క్షమించాను అని చెప్పేంత వరకు నువ్వు ఎండలో ఒంటి కాలు మీద నిలబడాలి. పొరపాటున నువ్వు కదిలినా, కాలు కింద పెట్టినా నిన్ను కాల్చి చంపేస్తాను. వదినా, తను ఎండలో కాలిపోయిన చీర విలువెంతో తెలుసా నీకు? నాకు మా అమ్మ జ్ఞాపకంగా మిగిలిన ఆఖరి చీర అదొక్కటే. నువ్వు దాన్నే కాల్చేశావు. ఇంకా నిన్ను క్షమించేదే లేదు. ఒంటి కాలు మీద ఎండలో నిలబడితే అప్పుడు తెలుస్తుంది నీకు నా నొప్పేంటో. అత్తయ్య, భవాని గురించి నాకు బాగా తెలుసు. తను ఎవరి మీద ద్వేషం పెట్టుకునే మనిషి కాదు. ఇలాంటి పిచ్చి పనులు చెయ్యదు. తనని ఒంటి కాలు మీద నిలబడమండం మంచిది కాదు. ఎండ చూడండి ఎంతలా కాస్తుందో చూడండి. తను తట్టుకోలేదు అత్తయ్య. వద్దని చెప్పండి అత్తయ్య. అరే, ఇంత స్వార్థంగా ఆలోచిస్తున్నావేంట్రా? ఎప్పుడు చూసినా ఈ భవాని వైపే మాట్లాడతావా? నష్టపోయినా మీ అత్తయ్య వైపు ఒక్కసారి కూడా మాట్లాడవా? సరేరా, నువ్వు చెప్పినట్టే చేద్దాం. నాకొక్క సమాధానం చెప్పు. నువ్వు ప్రాణాలని పణంగా పెట్టి రీసెర్చ్లో ఒక విగ్రహాన్ని కనిపెట్టావు. దాన్ని నేను ముక్కలు ముక్కలుగా చేసి బయటకు విసిరేస్తే నీకు కోపం వస్తుందా రాదా? నీకు మీ అమ్మకి నాకన్నా భవానీయే ఎక్కువైంది. ఇక నా దారి నేను చూసుకుంటాను. అత్తయ్య, అత్తయ్య ప్లీజ్. రాహుల్, ఇందాకటి నుంచి చూస్తున్నాను. నష్టపోయింది మీ అత్తయ్య అయితే నువ్వు భవాని వైపు మాట్లాడుతున్నావేంటి? అసలు ఆ చీరంటే మీ అత్తయ్యకి ఎంత ప్రాణమో తెలుసా? అలాంటి చీరని కాల్చేస్తే కోపం రాదా మరి? నువ్వు నోరు మూసుకొనుండు. వద్దయ్యా, నా గురించి రాహుల్ బాబునేమనొద్దు. బాబుగారిది ఏ తప్పు లేదు. నేను నిలబడతానమ్మా. ఒంటి కాలు మీద ఎండలో నేను నిలబడతాను. అందుకని నేను తప్పు చేశానని ఒప్పుకుంటున్నట్టు మాత్రం కాదు. ఆ అమ్మోరు తల్లి సాక్షిగా నేనే తప్పు చేయలేదు. ఇది నిజం. చాలు చాలు. ఇలాంటి ప్రమాణాలు చాలా చూసాం. వెళ్ళి ఎండలో నిలబడు. అత్తయ్య,